ปลาแห้งก็ใส่ไปนำพี่น้อง ใส่ไปนำ ครับ คว่ำ สวัสดีค่ะพี่น้อง มื้อนี้ยายหลอนมาอีกแล้ว มื้อนี้สิมาตำหมากกระท้อนกับลูกชาย มาเด้อพี่น้อง มากินนำกันเด้อ ตำสู่พี่น้องกินเด้อ มื้อนี้ตำบักหลายเยอะแหละ แยะเลย เตรียมสิ สวัสดีครับ ครับผมก็ได้หมากกระท้อนมาหน่อยเนาะ แม่น โอ้ยพี่น้อง ยายหลอนฝานเรียบร้อยเด้อครับเด้อ วัตถุดิบเพิ่นเตรียมเรียบร้อย ตำใส่หยังแม่เฮา ตำใส่กุ้ง กุ้งแห้ง กุ้งแห้ง แล้วก็ ปลาแห้ง ปลาแห้งทอดกรอบพี่น้อง เอา แม่นๆ เอาแม่ ตำเลยดีกว่าเฮา บรรยากาศยามเที่ยงๆ นะแม่เนาะ แม่น เออ ใส่พริกแห้งเลยพี่น้องเด้อ เออ เผ็ดอยู่บ่ โอ้ย เผ็ดเด่น บ่เบิดดอก โอ้ย ย่านเผ็ด มา ตำเลยพี่น้อง ตำใส่พริกแห้ง บ้านเฮาเอิ้นบักตอง บ้านเพิ่นเอิ้นหมากกระท้อน เขาเอิ้นบักตองพี่น้อง บ้านผมเอิ้นบักตองเด้อ บ่ฮู้ว่าทางอื่นเขาเอิ้นคือกันบ่ แต่ว่า แม่น คันภาษากลางก็กระท้อนเนาะแม่เนาะ กระท้อน แม่น บักกระท้อนพี่น้อง บ่ได้กินโดนแหละ ตามฤดูกาลพี่น้อง พอดีกำลังสุกพอดี กำลังพอตำนะครับ เพิ่นเตรียมวัตถุดิบมาเรียบร้อยแล้วพี่น้อง นี่มากินข้าวอยู่ เครื่องใส่ก็นี่ล่ะ คือพี่น้องเห็นนี่ล่ะ มีหยังแหน่ วันนี้มากินข้าวอยู่ในป่าพี่น้อง มากินข้าวเป็นหมู่ยุง ไม่ใช่ มาเด้อพี่น้อง มากินนำกันเด้อ เตรียมตำเลยเด้อบาดนี้ ใส่บักกระท้อนเข้าไปเลยบ่แม่ เออ ใส่บักกระท้อนก่อนเลยเว้ย นี่ อุ้ย ตำหลายแท้บัดใหญ่ กินเบิดบ่ล่ะ สิกินเบิดบ่ล่ะฮะ ตำเพื่อพี่น้องสิมากินนำเฮาอยู่บ่ล่ะ ตำเพื่อพี่น้องนำ ตำหลายๆ ล่ะ ตำเพื่อพี่น้องกันวะ ตำเพื่อพี่น้องเฮา มาเด้อพี่น้อง แซ่บๆ นำกันมื้อนี้ เออ มาเด้อ อากาศ ยาม มาเด้อ เที่ยงๆ กินส้มแขวเนี่ย เอาส้มแขวมากินพี่น้อง อากาศที่ร้อนๆ จักหน่อย แต่ว่าครึ้มๆ มืดๆ นี่ตัวนี้บักเขือ ต้องเอามาใส่นำกันได้บักเขือ ใส่พร้อมได้บ่แม่ ใส่พร้อม เขือคืน นี่ เขือธรรมดา เขืออิหยังก็เขือเนียน เขือที่เฮาเคยสุบนะพี่น้อง เอาใส่กัน เขือ มะเขือ มะเขือนี่ล่ะ เอา ตำซะก่อน ตำอะไรได้บ้าง สูตรบ้านๆ เฮาง่ายๆ ครับพี่น้อง ตำแบบบ้านๆ เฮานี่แหละ มากินข้าวเป็นหมู่ยุง ยาย กินข้าวก็เป็นหมู่ยุงพี่น้อง ซ้ำนี่ละ เอามาส่งมันแหน่ กินแต่เจ้าของหลาย ใส่น้ำตาลทรายครับพี่น้อง น้ำตาลทรายเด็ด ไปเลย เพราะว่าหมากอะไรมันส้มแฮงเด้พี่น้อง สองช้อน ส้มๆ เปรี้ยวๆ แล้วติ เออ เปรี้ยวๆ ครับ อันนี้ เอิ้นว่ากินส้มบักตองซะเนาะ แม่น กินส้มบักตองพี่น้อง รสดีเด้อนี่พี่น้อง โอ้ ผงนัว อ้าว ผงนัว ผงนัวพี่น้อง ใส่หลายเด้อ ใส่หลายแซ่บหลายเพิ่นว่า ใส่น้ำตาลปี๊บอีก ไปอีก ใส่น้ำตาลปี๊บเข้าไปอีกบ่ น้ำตาลปี๊บไปอีก ใส่แล้วน้ำปลาร้าเฮาลงไปได้บัดนี้ อ้าว ใส่น้ำปลาร้าลงไปพี่น้อง ปิ้ว ปิ้ว คือมีแมงวันทำมาปะ เอา ใส่น้ำปลาเข้าไป ต้องซีมมือซะก่อน กุ้งแห้งลงไปซะก่อนเด้อพี่น้อง สิ ใส่กุ้งแห้งเข้าไปนำ เนาะ กินกับเอาบ่หำ ใส่เบิด ใส่เข้าไปนำเนี่ยนี่ เออ น้อยหนึ่ง น้อยหนึ่ง ปลาแห้งก็ใส่ไปนำพี่น้อง ใส่ไปนำ ครับ เออ คว่ำ อ๋อ ไหลๆ เลยบัดนี้ น้ำกระเทียมดองใส่จักหน่อยเนาะ อ้าว ใส่น้ำกระเทียมดองมันจะมี ลืม พอได้สดเนี่ย ซีมเบิ่งซะก่อนเนาะ เอา ซีมเบิ่งแม่ ไหลๆ เด้อ เอามือล่ะพี่น้อง ใหญ่ๆ แซ่บอยู่ โอ้ย น้ำตาลใส่อีกจักหน่อยเว้ย บ่พอน้ำตาลปานใด น้ำตาลปี๊บไปก่อนอยู่บ่ ได้แล้วเนาะพี่น้อง มันนี่ อ้าว บัดนี้เรียบร้อยพี่น้อง โอ้ แซ่บขนาดว่า น้ำลายไหลเด้บัดนี้ โอ้ย น้ำลายไหลดีเด้พี่น้อง โอ้ย ก่อนเด้อ ขาดบ่ได้ นี่ อ้าว พี่น้อง อ้าว แซ่บนำกันนะครับเด้อ แซ่บ สวัสดีครับ สวัสดีพี่น้อง สู่คู่สู่คนนะครับ เอาพี่น้อง เรียบร้อยพี่น้อง ฝีมือยายหลอน ตำบักตองพี่น้อง บักตองบ้านเฮานะแม่เนาะ บักตองพี่น้อง บ้านเจ้าเอิ้นหยังแม่ เอิ้นบักตอง ก็บ้านเดียวกันนั่นล่ะ ยายก็ได้เนาะ เอิ้นบักตองตา บ่ฮู้บ้านพี่น้องเอิ้นหยัง เอิ้นบักกระท้อนมั้ง ภาษากลางพี่น้องบักกระท้อนเนาะ เอาแม่ กินดีกว่าครับ เอ้ย กับผักกรอบๆ ไอ้มันผักกรอบหยังเกาะ ปลากรอบ กินแต่ผักหลายเลยอันนี้ มื้อนี้กินส้มพี่น้องมื้อนี้ เอาแม่ มาเด้อพี่น้อง มากินนำกันเป็นหมู่กันเด้อ สไลด์เลยมื้อนี้ หลายขนาดเด้ สไลด์ผักพี่น้อง มื้อนี้ ยุบบักอย่างใหญ่ ฝีมือยายหลอน น้ำลายไหลเลยพี่น้องเอ้ย น้ำลายไหลเลย สิสดถ่าเลยนี่ บ่ยุบเลยนี่ เออ ยุบเบาแล้วเฮา ใหญ่ เอาบัดนี้ น้ำสดพอดีพี่น้อง ส้มเขียวอะไรบัดนี้ สุดยอดคือใบอ่อนเลยพี่น้อง แซ่บของแท้เลยว่ะ น้ำลายไหลเลย ไผบ่กินมาเด้อ มาเด้อ มากินนำกันเป็นหมู่กันเด้อ ครึ้มๆ คือฝนสิตกแต่บ่เป็น มันเข้ายามใดฝนสิทำยามนั้นพี่น้อง ย่านแต่บักพริกอย่างเดียว มากินเป็นหมู่ยุงพี่น้อง มาเด้อพี่น้องเด้อ แซ่บเหมือนกัน จุกก็ไปเลือดบ่แม่ แม่นบ่ล่ะ แม่นเลยเนาะ แต่ผู้ละคนเขาเจ้าบ่มักผักเขาเจ้าก็กินดอก ปานตำบักกล้วยตัวนี้ กูสิสมัครซะแม่ เข้าเลยเนาะ เข้าปลากรอบ บ่กุ้งมาห้อยอีกบ่จักหน่อย กุ้งหยัง กุ้งแบบ นี่กุ้ง ใช่แล้วเหรอ ใหญ่เลยเนาะ ใส่หลงกันหมดเลยนะ ใช่แล้ว ใช่จังว่าจะหลงหมดเลยนะ ใหญ่เลย บ่หลงว่ามันสิเอามาใส่กินกับ กุ้งอะไรมันเตะตำ บ่เอาใส่บ่วง สดอะไรครับผม เอามือมันจังแซ่บ ส้มแจ่ว ส้มแจ่วดีขนาดพี่น้อง บ่ได้กินโดนแหละ โอ้ย อร่อยเนาะ สดเอาแม่ เผ็ด อย่า เออ บักพริก น้ำเนาะ เออ โอ้ย ในบ่วง เอาบ่วงสดเอาแม่ มันต้องถึงใจ ก็จะถือพริกดอกเพิ่นนี่ เออ โลด แซ่บพี่น้องเนาะ ปีละเทื่อเลยพี่น้องเด้อ บ่ได้กิน ปีหนึ่งบ่ได้กินดูเลยเนาะพี่น้อง ตามฤดูกาล บ่แม่นปีละเทื่อเด้ บ่ได้กินจักเทื่อ สิกิน มันคืออยาก บ่แล้วมันออกมาปีละเทื่อ ตอง บักกะท่อน บางหม่องก็เอิ้นบักตองนะพี่น้องเนาะ นั่นผมสิเอิ้นบักตอง มันข้าวยังน้อยนะ ไปเก็บมา เท่าใดก็บ่พอ เสร็จตำ มันต้องกินกับปลากรอบเนาะ เข้ากันเลย บ่เอาเขามากลับเลย มันกับข้าวเหนียวก่อนพี่น้อง กระเพาะบ่ค่อยดีปานใด คันเผ็ดแน่ย่าน ย่าน ใส่ข้าวนำ นี่ ลาบบักตองพี่น้อง แน่หลังก็บอกผมแดดนี่เด้อ จำนำ เอิ้นลาบ แซ่บขนาดเว้ย ตำกล้วยก็ได้ เอ้า แดดมาก ลงว่าตำบักกล้วย ลงว่าตำบักกล้วยบ่ ใหญ่แล้วนี่ ลงหน้าลงหลังเลยพี่น้องเอ้ย เคยกินตำกล้วยแล้วว่า เออ แต่ตำกล้วย ตำกล้วย กินแม่เราได้มัน เพื่อให้ตำหน่อยใจ เจาะตับเนี่ย เผ็ดแฮงแซ่บเลย แซ่บอยู่เว้ย นัวดีเนาะ บ่ได้กินโดนหลาย เจ็บแข้ว กินหลายบ่ได้เด้อพี่น้อง มันเจ็บแข้วเนาะแม่ ส้มแข้วพี่น้อง หนักหน่อย เมื่อก่อนกินตำกล้วย มื้อนี้กินตำบักตอง กระท่อน ตำบักกระท่อน มื้อก่อนยังตำกล้วยหยัง มื้อก่อนละ ตำกล้วยหยัง ตำกล้วยหยัง ตำกล้วยพามี อันนี้มื้อนี้ตำบักตองตาบ่ กินแล้วบ่ได้ เข็ดแข้ว โอ้ย ยุงก็กวนขนาดเลย พ่อทับยัง โอ้ย เข้ามา เดี๋ยวไปกินเล่นพี่น้อง เอาซ้ำนี่ก่อน มันเจ็บแข้ว ก็มันฝนตก มันสิมา ต้องไปกินอยู่ในเฮือนบัดเนาะ ผู้เบิดก็ไปกินในเฮือนอีกคนหนึ่ง ขึ้นมอนขนาดเว้ย จุกมาด้วย นัวเนี่ย นัวนี่ นัวยุ่งบ่แม่นตัวนี้ งาใหม่ เอาครับ คลิปนี้เอาซ้ำกันพี่น้อง กะยังอยู่บ่หลายดอก เดี๋ยวไปกินอีกทีหนึ่งก็แม่นเนาะ แม่น เดี๋ยวฝนสิมาแล้วพี่น้อง ยุ่งกันหลายช่วงนี้ ก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้เกียรติติดตามรับชมช่องฮ่องโป่งแชนแนลนะครับ ขอบคุณทุกไลค์ทุกแชร์นะครับเด้อ ผู้ใดเบิ่งก็อย่าลืมกดไลค์กดแชร์นำแหน่ เพื่อเป็นกำลังใจฮ่องโป่งกับยายหลอนเฮ็ดคลิปดีๆนะครับ มื้อนี้ก็ได้เมนูส้มแข่วพี่น้อง ตำบักกะท้อนหรือว่าบักตองบ้านเฮานะครับ แซ่บของแท้นะครับเด้อ ส้มแข่วอีหลีพี่น้อง เอา มื้อนี้บ่มีหยังหลายพี่น้อง เดี๋ยวพ้อกันคลิปหน้า สวัสดีครับ ค่ะ สวัสดีค่ะ